ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެމުން ރޭޑިއޯ މުދައްރިސް މި ސިލްސިލާގެ މިއަދުގެ ޕްރޮގްރާމާއެކީ ވެސް މި ބައްދަލުކުރަނީ އަޅުގަނޑު އަސްމާ މޫސާ. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގަ މި ގެނެސްދެނީ ސާނަވީ ގްރޭޑްތަކުގެ ދިވެހި މާއްދާގެ ފިލާވަޅުތައް. މިއަދުގެ ޕްރޮގްރާމްގައި ފިލާ ނަންގަވާ ދެއްވާނީ ހުޅުމާލޭ ސީއެޗްއެސްސީގެ ލީޑިން ޓީޗަރ ނާހިދާ މުޙައްމަދު ނާހީ މިސް. ދަރިވަރުންނަކީ މަލާކް އަޙްމަދު އާސިފް އަދި ޔޫސުފް މުޙައްމަދު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ، ކުލާހުގެ ކުދިންގެ ހާލު ކިހިނެއް؟ ވަރަށްވެސް ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް، ވަރަށް ބަރާބަރު. އެހެން ވެއްޖެއްޔާ ވަރަށް ރަނގަޅުވާނެ. ހަމަ މިއަދުގެ ފިލާވަޅު ކުރީދުގެ ފިލާވަޅާ ގުޅުވާލައިގެން ގެންދަން ހަނދާން ހުންނާނެ ކަމަށް މި ހީކުރަނީ. އެހެންވީމަ، ކުރީދުވަހު އަހަރުމެން ގެންދިޔައީ 20 ވަނަ ފިލާވަޅު ދޯ؟ ލައްބަ މިސް. މިއަދު މި ގެންދަނީ 21 ވަނަ ފިލާވަޅު. ހަމަ ހަގީގީ ރީކައުންޓުގެ ދެވަނަ ގަޑި މީ. ލައްބަ. ދެން މި ގަޑީގަ މިއަދުގެ ފިލާވަޅު ފެށުމުގެ ކުރީގަ ހަގީގީ ރީކައުންޓުގެ ފުރަތަމަ ގަޑީގަ އަހަރުމެން ދެއްކި ވާހަކަތައް ކުޑަކޮށް ހަނދާންކޮށްލަން ވާނެ. ޔޫސުފް، މިސްއަށް ކިޔާލަދީބަލަ ދެތިން ނުކުތާއެއް ހަނދާން ހުރި. އޭތެރޭ އެންމެ ފުރަތަމަ ކަމަކީ އެ ލިޔުންގަނޑު ލިޔާނެގޮތް ރަނގަޅަށް ރާވާލުން ލިޔުމުގެ ކުރިން. ދެން މި ލިޔުމުގެ ފެށުމުގަ ހުންނަންޖެހޭ ކަންތައްތައް ދެނެގަތުން. ދެން ތިންވަނަ ނުކުތާއަކީ މައިގަނޑުގެ ޕެރެގްރާފްތައް ތަރުތީބުން އަތުރާލުން. އެ ތިން ޕެރެގްރާފް ވިޔަސް ހަތަރު ޕެރެގްރާފް ވިޔަސް މި ދެން ލިޔުމުގަ ބޭނުންކުރާ މި ބަސްކޮށާރާ މެދު ސަމާލުކަން ދިނުން. ދެން އެއީ ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ކަމެއް ދޯ؟ ދެން އަދި ހަމައެހެންމެ މި ޖުމްލަތައް އަތުރާނެ ގޮތާ މި ތަރުތީބުން ގެނައުން. ޖުމްލަތައް ތަރުތީބު ކުރެވިފައޭ ހުންނަންވާނެ ދޯ؟ ލައްބަ. ދެން އެ ދީފައިވާ ސުވާލުގަ އަލިއަޅުވާލާފައިވާ ނުކުތާތައް ހަމައަށް ހުރިތޯ ޔަގީން ކުރުން. ދެން މީގެ އިތުރުން ލިޔުމުގެ ނިންމުން ރަނގަޅަށް ގެނައުން. ލިޔުމުގެ ނިންމުން ރަނގަޅަށް ގެނައުން ދޯ؟ ލައްބަ. އެއީ އަހަރުމެން ކުރީދުވަހުގެ ފިލާވަޅުގަ ހަގީގީ ރީކައުންޓެއް ލިޔުމަށްޓަކާ ހަމަ މި އަޑުއަހަމުން ގެންދާ ކުދިންނަށް ވެސް ހަމަ މި ކުލާހުގެ ދަރިވަރުންނަށް ވެސް ދެވުނު މައުލޫމާތެއް. އެ މައުލޫމާތުކޮޅުގެ ބޭނުންވާނެ ވަރަށް ރަނގަޅަށް ހިފަން ކުދިން. ދެން ހަގީގީ ރީކައުންޓެއް ލިޔުމަށްޓަކާ އެދުވަހު އަހަރުމެން ކިޔާލި ސުވާލު އަދިއެއްފަހަރު މަލާކު ކިޔާލަމާ ހިނގާ. ސުވާލުގަ މިއޮތީ، ޗަވިޔަނި އަރިޔަދޫ ސްކޫލްގެ ސީނިއާ ޕޯސްޓަށް ހޮވުނު ދަރިވަރުން ހުވާކުރުމުގެ ރަސްމިއްޔާތުގަ ތިޔަ ދަރިވަރު ވަނީ ބައިވެރިވެފައި. އެ ރަސްމިއްޔާތު ހިނގާ ދިޔަ ގޮތް ބަޔާންކޮށް ހަގީގީ ރީކައުންޓެއް ލިޔާށޭ. އެހެންވީމަ މި ސުވާލަށޭ މި ކުދިން ހަގީގީ ރީކައުންޓު ލިޔުނީ 2024 ވަނަ އަހަރުގަ. ތިޔަ ކުދިން ހަމަ ހަދާފަ އޮތް ސުވާލެއް. އަޑު އަހަން ތިބި ކުދިން، ޓެސްޓަށް ތައްޔާރުވާ ކުދިން ހަމަ ވިސްނާލަން ވާނެ މިކަމަށް. ދެން އެންމެ ފުރަތަމަ ކަމަކަށް އަހަރުމެން އެދުވަހުގަކީ ތައާރަފެއް ގެންނަން ވާނެ. އެންމެ ފުރަތަމަ އޮންނާނެ ތައާރަފެއް. ތައާރަފް މާ ދިގެއް ނުވާނެ އިނގޭ. ވިސްނާތި ތައާރަފް ގާތްގަނޑަކަށް މި ހިމެނެނީ ގާތްގަނޑަކަށް ތިން ފޮޅުވަތް ނޫނީ ހަތަރު ފޮޅުވަތްކަން. އެއީ ތައާރަފް ދިގު ނުކޮށް، ތައާރަފްގަ އާންމުކޮށް މި އޮންނަނީ މިކަންތައް ހިނގި ދުވަސްވަރު ނުވަތަ ތާރީޚު ނޫނީ އެކަމެއް. އެކަލަ ކުރީ ހަފްތާގެ ފިލާވަޅުގަ ޔޫސުފް ފާހަގަކޮށްލި ޔޫސުފް ރަށަކަށް ދިޔަ ވާހަކަ. ލައްބަ، މާފުއްޓަށް. މާފުއްޓަށް. އެހެންވީމަ މީގަ އަހަރުމެން ޔޫސުފް މާފުއްޓަށް ދިޔަ ވާހަކަ ލިޔެވިދާނެ ތައާރަފްގަ. ކީއްކުރަންހޭ މާފުއްޓަށް ދިޔައީ؟ އެ ސަބަބާއެކީ ތާރީޚު ޖަހާފަ މިވަނި ކަމެއް ކުރުމަށްޓަކާ މާފުއްޓަށް ދިޔައީމޭ. ދެން އަހަރުމެންނަށް ލިޔެވޭނެ މި ދަތުރަކީ ޔޫސުފް މާފުއްޓަށް ކުރި ފުރަތަމަ ދަތުރޭ ވެސް. އެހެންވީމަ މާ ބޮޑަށް ފެށުން ދިގު ނުވިޔަސް ރަނގަޅުވާނެ. ދެން އޮންނާނެ މައިގަނޑު. މައިގަނޑުގަ ގެނެއްސަ ހުރި ވާހަކަތަކަށް ބަލާއިރުގަ ވަރަށް ބޮޑަށް ވިސްނަން ވާނެ މި ސުވާލުގަ ގެނެވޭނީ ކޮން ކަހަލަ ވާހަކަތަކެއްތޯ. އެހެންވީމަ، ހަގީގީ ރިކައުންޓު މި ސުވާލަށް ލިޔުނު ދަރިވަރުންނާ ބެހޭގޮތުން 2004 ވަނަ އަހަރު ޑީޕީން ނެރުއްވާފައިވާ ރިޕޯޓުގަ ފާހަގަކުރައްވާފައިވާ ކަންތައް މި. މި ސުވާލަށް ޖަވާބުދިން ދަރިވަރުންގެ ތެރެއިން ރަނގަޅު ނަތީޖާ ލިބުނު ގިނަ ދަރިވަރުން މި ސުވާލަށް ޖަވާބު ދިނުމުގަ ސުވާލު ރަނގަޅަށް ދޭހަވެގެން ޖަވާބު ދީފަ ހުރިކަން ފާހަގަކުރެވުނޭ. އެހެންވެ އެއީ ވަރަށް ހަމަ ރަނގަޅު ނުކުތާއެއް. އެ ތިކުދިންނަށް ވަރަށް ބޮޑަށް ހިތްވަރު ލިބޭނެ ކަމެއް. ރަނގަޅަށް މަސައްކަތް ކުރެވިފަ އެބަ ހުރިކަން ގިނަ ކުދިންނަށް. މިގޮތުން ސުވާލުގަ ދީފައިވާ ހުވާކުރުމުގެ ރަސްމިއްޔާތު ހިނގާދިޔަ ގޮތް ތަރުތީބުން ގެނެސްދިނުމަށް މަސައްކަތްކޮށްފައިވޭ. އެއީ އެއްކަލަ މިސް ކުރި ދުވަހުގަ ވެސް ދެއްކި ވާހަކަ ތަރުތީބު ވާން ވާނެ. ހަމަ އެހެންމެ މިފަދަ ލިޔުމެއްގެ އުސްލޫބު ހިފަހައްޓައިގެން ލިޔެފަހުރިކަން ފާހަގަ ކުރެވުނެ. އުސްލޫބު ހިފެހެއްޓުމަކީ ލިޔުމުގެ ވައްޓަފާޅި، ލިޔުމުގެ ގޮތްގަނޑު. މި ލިޔުމަށް ޚާއްޞަ އުސްލޫބެއް. އެއްކަލަ މި ހަގީގީ ރިކައުންޓުގެ އުސްލޫބު. ހަގީގީ ރިކައުންޓުގެ އުސްލޫބު ހިފަހައްޓާއިރު އެންމެ ބޮޑަށް މި ބަލަނީ ކޮން ކަމަކަށް؟ ވަގުތުގެ ލަފްޒުތައް. އެއީ އެއްކަލަ ނިންމުމުގަ ހުންނަ ޖުމްލަތަކުގެ ނިމުނު ކަމުގެ ޒަމާނަށް ފެތި އެ ވާހަކަތައް ގެނެސްދީފަ ހުންނަ ހުރުމަށް. ދެން މި އުސްލޫބު ހިފެހެއްޓުމުގަ ހަމަ މުހިއްމު ދައުރެއް އަދާކުރާނެ ލަފުޒުތައްވެސް، ޖުމްލަތައްވެސް، މި ގުޅުވާދޭ އަކުރުތައްވެސް. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން މި އޮންނަނީ ފާހަގަކުރައްވާފަ، މި ސުވާލަށް ޖަވާބު ދޭން ދަރިވަރުންގެ ތެރެއިން ރަނގަޅު ނަތީޖާ ނުލިބުނު ގިނަ ދަރިވަރުންގެ ފެށުމުގަ ހާދިސާގެ ތައާރަފެއް ރީތިކޮށް ގެނެސްދީފައެއް ނުވެޔޭ. އެހެންވީމަ، ގިނަ ދަރިވަރުން ނުބައިވެފަ މިހިރީ ހާދިސާގެ ތައާރަފްވެސް ރަނގަޅަށް ނުގެނެސް ދެވޭތީއޭ އެއްކަމަކަށް ފާހަގަ މިކުރަނީ. މި ބާވަތުގެ ލިޔުމުގެ ފެށުމުގަ ތައާރަފް ބިނާވެފަ އޮންނަން ވާނީ މީ ކޮން އިރަކު، ކިހިނެއް، ކޮންތާކު ހިނގި ކަމެއްކަން އަންގައިދިނުމުގެ މައްޗަށޭ. އެހެންވީމަ އެއްކަލަ މިސް ކުރި ދުވަހު ދެއްކި ވާހަކަ އެބަ ވަރަށް ބޮޑަށް މިއާ ގުޅުވާލެވޭތާ. އެހެންވީމަ މިއަދުވެސް ބުނި ފެށުމެއް ފަށާއިރު އަންނަން ވާނީ ފެށުމުގަ މީ ކޮން ތާރީހެއްގަ އަހަރުމެން ކީއްކުރަން ކުރި ކަމެއްކަން އެނގޭ ގޮތަށޭ. ދެން އެއާ ގުޅުވާލައިގެން މިސް ބުނިން ހަމަ ޔޫސުފްގެ މާފުށީ ދަތުރުގަ އެއީ އަހަރުމެންނަށް ގެނެވިދާނެ ގުޅުވާލައިގެން އެގޮތަށް ކީއްކުރަންހޭ ކޮން އިރެއްގަހޭ ދިޔަ. ނަމަވެސް ދަށުން މާކްސް ލިބިފައިވާ ބައެއް ދަރިވަރުންނަށް ފެށުމުގަ މިބުނާ ކަންކަމަށް ސަމާލުކަން ދެވިފައެއް ނުވޭ. އެހެން ވިދާޅުވެފަ ދެން ރިޕޯޓުގަ މި ފާހަގަކުރައްވާފަ އޮންނަނީ ރިކައުންޓު ލިޔުނު ދަރިވަރުންގެ ލިޔުންތަކުން ފާހަގަވި މައްސަލަތައް. މައްސަލަތަކުގެ ގޮތުގަ އެގްޒަމިނޭޝަނުން ރިޕޯޓުގަ ފާހަގަކުރައްވާފަ މި ކަންތައްތަކަކީ ދީފައިވާ އިރުޝާދަށް އެންމެ ރަނގަޅަށް ތަބާވެވިފަ ނެތުން. އިރުޝާދަށް ރަނގަޅަށް ތަބާވެވިފައެއް ނެތޭ. ތައާރަފް ރަނގަޅަށް ގެނެސް ނުދެވުން. އެހެންވީމަ، ތައާރަފް ވެސް ގެނެސް ނުދެވިއޭ ހުރި. މި ރަނގަޅަށް މަސައްކަތް ނުކުރި ކުދިންގެ އިވެންޓު ތަރުތީބުން ގެނެސް ނުދެވުން. އެ ދުވަހު ވެސް ކިޔާދިނިން، މި ދެ ހަފްތާގަ ވެސް ތިޔަ ކުދިންނަށް ކިޔާދިނިން، ކަން ހިނގި ގޮތް އޮންނަން ވާނީ ތަރުތީބުންނޭ. އެ ހާދިސާ އެއްތަނެއްގަ ހިނގަންޏާ، އެކަން ހިނގާ ވަގުތު އޮންނަން ވާނެ. ތަރުތީބުން ވަގުތުތައް އަންނަން ވާނެ. މިސާލަކަށް، އަހަރުމެން ނިދާފަ ތިއްބަ ގޭގަ އަލިފާން ރޯވި. އެހެން ވެއްޖެއްޔާ ފަތިސް ނަމާދަށް ތެދުވެ އުޅެނިކޮށް އެކަންވީ. އެ ވަގުތު އެ ދެމެދުގަ ހިނގާ ކަންތައްތައް ތަރުތީބު ވާން ވާނެ. އިވެންޓަށްވުރެ މާ ކުރިން ލިޔެފަވުން. އިވެންޓަށް އެއްކަލަ މިސް ވަރަށް ބޮޑަށް މި ސުވާލު ކިޔާދެމުން އޮޅުން ފިލުވާދެމުން ބުނި، ޖަލްސާއަށް ތައްޔާރުވާ ހިސާބެއް ނާންނާނެ. ޖަލްސާގެ އެތެރޭގަ ތިމާ ހިމެނުމަށް ފަހުއޭ މި ލިޔެން ފެށެނީ. އެއީ ސުވާލު މިއޮތީ އެގޮތަށޭ ފޯކަސް ކޮށްފަ. އެހެންވީމަ ސުވާލުގެ ފޯކަސް ގެއްލޭ ގޮތަށް ލިޔެގެން ނުވާނެތާ. އެހެންވެ މި ފާހަގަ ކޮށްފަ، މި ރިޕޯޓުގަ ފާހަގަ ކުރައްވާފަ މި ވަނީ އިވެންޓަށްވުރެ މާ ކުރިން ލިޔެފަ. މިސާލަކަށް، ޖަލްސާގެ ކުރިން ޖަލްސާ ތައްޔާރުވާން ފަށާ ހިސާބުން ލިޔެފަ ހުރުން. ތިމަންނަ މި ތަނަށް ދިއުމަށްޓަކާ ވަރަށް ރީތި ގަމީހެއްލާ މިވަނި ގޮތަކަށް ތައްޔާރުވީމޭ ކިޔައިގެން. އެހެންމަ ތައްޔާރުވުން ބޭނުންވަނީ ތިމަންނަ މިރަށަށް މި ރަސްމިއްޔާތަށް އައުމަށްޓަކާ މިވަނި ދުވަހެއްގަ ފުރައިގެން އެވެސް ބޭނުމެއް ނުވާނެ އެޔަކަށް. އެހެންވީމަ އެ ވާހަކަ އެއޮތީ ފާހަގަކުރައްވާފަ. ދެން މިއޮތީ މިބާވަތުގެ ލިޔުމެއްގެ ފޯމެޓާ ސްޓައިލަށް ސަމާލުކަން ނުދެވި ލިޔެފަ ހުރުން. އެކަލަ ނުބައިކޮށް ލިޔެވުނު ކުދިން އެ މީހުންގެ ލިޔުންތަކުން މި ފާހަގަކުރެވުނު އެއް މައްސަލައެއް މި. އެންމެ ފަހުގެ މައްސަލައަކަށް މި ފާހަގަކުރައްވަނީ ނިންމުން ރަނގަޅަށް ގެނެސްދޭން ދަރިވަރަށް ނޭނގުން. އެހެންވީމަ މިއީ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ ކަމެއް. މިކަންތަކަކީ ވަރަށް ބޮޑަށް ވިސްނަން ވާނެ. ދެން އެބަ އޮތް މި ރިޕޯޓުގަ ދަރިވަރަކު ލިޔެފަވާ ހަގީގީ ރިކައުންޓުގެ ފެށުމެއް މިއޮތީ އެއްވެސް ކަހަލަ ބަދަލެއް ނުގެނެސް މި ފެށުން. ދެން މި ފެށުމަކީ މޮޅު ފެށުމެއް ނޫން، މެދުމިނުގެ ތައާރަފެއްގެ ގޮތުގަ އެގްޒަމިނަރުންގެ ރިޕޯޓުގަ ފާހަގަ ކުރައްވާފަ މިއޮތީ. އެހެންވީމަ ޔޫސުފް މި ފެށުން އޮތްގޮތަށް ކިޔާލަދީބަ. ފާއިތުވި އަހަރުގެ އޮގަސްޓް މަހުގެ 28 ވީ އަންގާރަ ދުވަހު ސްކޫލްގެ މަތީ މަގާމްތަކަށް ހޮވުނު ދަރިވަރުން ހުވާކުރުމުގެ ރަސްމިއްޔާތު އޮތެވެ. މި ރަސްމިއްޔާތު އޮތީ ސްކޫލްގެ ހޯލުގައި. އެހެންވީމަ، މީ މައްސަލަ ހުރި އެކަމަކު މެދުމިނުގެ ފެށުމެއްގެ ގޮތުގަ މިން ކުރައްވާފަ މިވަނީ. އެއީ، ފެށުމެއްގަ މި ހިމެނެނީ ތައާރަފެއްގަ ހިމެނެނީ ކާކު، ކޮންތާކު، ކޮން އިރަކު، ކިހިނެއް، ކީއްވެ، މިކަހަލަ ސުވާލުތަކަށް ޖަވާބު ދޭން. އެންމެ ފުރިހަމައަށް މި ދަރިވަރަކަށް ނެތް ޖަވާބު ގެނެސްދީފައި. އެހެންވެ އެގޮތަށް ފާހަގަ ކުރައްވާފަ މިވަނީ. ދެން ހިނގާ ބަލާލަމާ ރިކައުންޓުގެ މައިގަނޑު ދެ ޕެރެގްރާފަކަށް. ދެ ޕެރެގްރާފެއް މިއޮތީ ދަރިވަރު ލިޔެފަވާ ޕެރެގްރާފަށް ހަމަ އެއްވެސް ކަހަލަ އުނިއިތުރެއް ނުގެނެސް މިއޮތީ. އެންމެ ފުރަތަމަ ޕެރެގްރާފް ކިޔާލަމާ ހިނގާ. އެއީ މައިގަނޑުގެ ދެ ޕެރެގްރާފްގެ ވާހަކަ މި ދައްކަނީ. މީގެ ތެރެއިން އަހަރެމެން ފުރަތަމަ ޕެރެގްރާފް ކިޔާލަނީ. ރަސްމިއްޔާތު ފެށުނީ ދެން އޮތީ އެރޭގެ މެހްމާނުންގެ މަރުހަބާ ދެންނެވުމުގެ ގޮތުން އޮތް ޅެމުގެ ހާރެކޭ. މި ހަރަކާތް ހުށަހަޅައިދިނީ ސްކޫލްގެ ގްރޭޑް 5ގެ ދަރިވަރުންނޭ. އެއަށްފަހު ދެން އޮތީ އެ ބަޔަކަށްޓަކާ އެރޭ ހާއްސަކުރެވިފައިވާ ޕޯސްޓުން ހުވާކުރުމޭ. ދަރިވަރުންނަށް ހުވާ ލާދެއްވީ ސްކޫލްގެ އިސްލާމް މުދައްރިސް އާލިމާ މުހައްމަދޭ. އެހެންވީމަ މަލާ ކިޔާބަލަ ދެވަނަ ޕެރެގްރާފް. ޕޯސްޓުން ހުވާކުރުމާއެކު މަގާމްތަކުގެ އިގުރާރުތަކުގަ ސޮއިކުރުން އޮތެވެ. ސޮއިކޮށް ނިމުމުން ދެން އޮތީ ހަނދާނީ ލިޔުން އެ ދަރިވަރުންނާ ހަވާލު ކުރުމެވެ. އެއަށްފަހު ދެން އޮތީ ޝަރަފްވެރި މެހެމާނުގެ ވާހަކަފުޅު ދެއްކެވުމެވެ. އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ ޔަގީންކަމާއެކު އަޒުމު އޮވެގެން ކަންކަމާ ކުރިމަތިލުމަށާ އެ އަޒުމުގަ ކުރިއަށް ދިއުމަށް ނަސޭހަތްތެރިވިއޭ. އެމަނިކުފާނުގެ ވާހަކަފުޅަށްފަހު ޖަލްސާ ނިމުނީ ސްކޫލް ލަވައިންނޭ. އެހެންވީމަ، ރިކައުންޓު ލިޔާއިރު ކަން ހިނގި ތަރުތީބުން ބަޔާންކުރުމާއެކު، ސުވާލުގަ ދީފަ ހުންނަ ނުކުތާތަކަށް ރަނގަޅަށް އިންސާފު ކުރެވޭތޯ ކޮންމެ ކުއްޖަކުވެސް ބަލަންވާނެ. ހަމަ އެއާއެކު ހިނގި ނޫނީ ދިމާވާ ކަންކަން ކިޔުންތެރިން ޝައުގުވެރިފަދަ ގޮތަކަށް ހުށަހަޅައިދޭން ވާނެ ކަމަށް މި ރިޕޯޓްގައި އެބަ ބުނޭ. މަތީގައިވާ ދެ ޕެރެގްރާފްގަ މި ބުނެދިޔަ ކަންކަމަށް ރިއާޔަތްކޮށްފައިވާކަން ފާހަގަ ކުރެވުނޭ. މިގޮތުން ކަން ހިނގާ ދިޔަ ގޮތް ތަރުތީބުން ކިޔާދީފަ އެބަ ވެޔޭ. ސުވާލުގެ މުހިއްމު ބައިތައް ދޫކޮށްނުލާ ގެނެސްދިނުމަށް މަސައްކަތްކޮށްފައިވޭ. އެހެންކަމުން އެގްޒަމިނަރު ނިންމާފަ ވަނީ މި ދެ ޕެރެގްރާފަކީ ވެސް ރަނގަޅު ދެ ޕެރެގްރާފްގެ ގޮތުގައި. އެހެންވީމަ، ހަގީގީ ރިކައުންޓު ލިޔުމުގަ އެންމެ މުހިއްމު ކަމަކީ ދީފަވާ އިރުޝާދަށް ތަބާވެގެން އެކަންތައް ކުރުން. ދެން އަހަރުމެން މުޅި މި ރިކައުންޓުގެ ހާދިސާއަށް ޚުލާސާއެއް ގެނެސްގެން މީގެ ނިމުން ގެންނާނެ ގޮތެއް ކިޔާލަދީބަލަ މަލާކޮ. މީގަ ދަރިވަރު ލިޔެފަ އޮތް ގޮތް. މި ރަސްމިއްޔާތަކީ ފަހުގެ ތާރީޚެއްގަ ސްކޫލްގަ ބޭއްވުނު އެންމެ ކާމިޔާބު އެއް ހަފްލާއެވެ. ސަބަބަކީ ދައުލަތުގެ އެހާ މަތީ މަގާމެއްގަ ހުންނެވި ބޭފުޅަކު މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވުމަށް ވަޑައިގަތުމެވެ. މި ނިންމުމަށް ބަލާއިރު މިވާގޮތަކީ މި ބަލިކަށި ނިންމުމެއްގެ ގޮތުގަ މިއޮތީ ފާހަގަކުރެވިފަ. މިފަދަ ރިކައުންޓުގެ ނިންމުންތައް އާއްމުކޮށް ގެންނާނީ ދެއްކި ވާހަކަތަކުގެ ޚުލާސާޔާ އެ ހާދިސާ ނޫނީ އިވެންޓާ މެދު ލިޔުންތެރިޔާ ދެކޭ ގޮތް ބަޔާންކުރުމަށްފަހުގަ. މީގަ ލިޔުންތެރިޔާ ދެކޭ ގޮތް ބަޔާންކުރެވިފަ މިއޮތީ ވަރަށް ކުޑަކޮށް. އެހެންވީމަ، މި ބުނެވިދިޔަ ކަންކަން ފުރިހަމައަށް ނިންމުމުގަ ގެނެސްދީފަ ނުވާތީވެ، މި ނިންމުން އެގްޒަމިނަރު މާކްކުރައްވާފަ މިވަނީ ދެރަ ނިންމުމެއްގެ ގޮތުގަ. އެހެންވީމަ، ދެރަ ނިންމުމެއްގެ ގޮތުގަ ފާހަގަ ކުރައްވާފަ މިވަނީ ނިންމުމުގަ ހުންނަން ޖެހޭ ބައިތައް ނެތީމަ. އަސްލު ނިންމުމުގަ ހުންނަން ޖެހޭނީ، ކިޔާދޭން މި ޖެހެނީ، ހާދިސާއާ ގުޅިގެން ދޭން ބޭނުންވާ މެސެޖެއް ނޫނީ އަޅަން ބޭނުންވާ ފިޔަވަޅެއް ބަޔާންކޮށް، އެ ނިންމުން ގެނެސްދޭއިރުގަ އަބަދުވެސް ހުންނަން ޖެހެނީ އެކަހަލަ ގޮތަކަށް. އެހެންވީމަ، އެގްޒަމިނޭޝަނުން ވަރަށް ބޮޑަށް އިރުޝާދު ދެއްވާފައި އެބަ އޮތް، މި ސުވާލަށް ޖަވާބު ދިން ދަރިވަރުންގެ ތެރެއިން ރަނގަޅު ނަތީޖާ ލިބުނު ގިނަ ދަރިވަރުންގެ ފެށުމުގެ ހާދިސާގެ އިވެންޓުގެ ތައާރަފެއް ރީތިކޮށް ގެނެސްދީފަ ވެޔޭ. އެއީ ރަނގަޅަށް އެއްކަލަ ޕްލަސް ޕޮއިންޓްގެ ގޮތަށް ރަނގަޅު ކަމެއްގެ ގޮތުގަ ފާހަގަކޮށްފަ އޮތް ނުކުތާއެއް. އަދި މައިގަނޑު އިވެންޓުގެ ތަރުތީބު އޮޅުވައި ނުލާ، މިފަދަ ލިޔުމެއްގެ އުސްލޫބު ހިފަހައްޓައިގެން ގެނެސްދީފަ ހުރިކަން ފާހަގަ ކުރެވުނެ. ހަމަ އެހެންމެ ލިޔުމުގެ ނިންމުމުގަ އިވެންޓު ނިމުނު ގޮތް ބަޔާންކޮށްދިނުމާއެކު އިހުސާސް ބުނެދީފައިވޭ. މި ސުވާލަށް ޖަވާބު ދިން ދަރިވަރުންގެ ތެރެއިން ގިނަ ދަރިވަރުންނަށް ރަނގަޅު ޖަވާބު ލިބިފައި ވަނީ މަތީގައި ބުނެދިޔަ ވިސްނުމާއެކު އެ ދަރިވަރުން މަސައްކަތްކޮށްފައި ވާތީ ކަމަށް ފާހަގަކުރަމެ. މި ސުވާލަށް ޖަވާބު ދިން ދަރިވަރުންގެ ތެރެއިން ރަނގަޅު ނަތީޖާ ނުލިބުނު ދަރިވަރުންނަށް އެގޮތަށް ދިމާވެފައިވާ ސަބަބަކީ، ފެށުމުގަ ތައާރަފްގަ ހުންނަންޖެހޭ ބައިތައް ރަނގަޅަށް ގެނެސްދީފަ ނުވުމޭ. އަނެއްކަމަކީ، ޖަލްސާއަށް ތައްޔާރުވާ ހިސާބުން ރަސްމިއްޔާތުގެ މާކުރިން ފެށިގެން ލިޔެފައި ވުމާ، ތަރުތީބުން ގެންނަންޖެހޭ ބައިތައް ތަރުތީބުން ގެނެސްދީފަ ނެތުމާ، މިބާވަތުގެ ރިކައުންޓެއްގެ ސްޓައިލްގަ ހުށަހަޅާދީފަ ނުވުމޭ. އަދި ބައެއް ކުދިން އެއް ޕެރެގްރާފަކަށް ލިޔެފަ ހުރިކަން ވެސް ފާހަގަކުރެވުނު. އެހެންވީމަ، މާކްސް ދަށްވެގެންދާނެ އެއް ޕެރެގްރާފަކަށް ގެނެސްސިއްޔާ. އެ ހުށަހެޅުމުގެ ބައިން ވަރަށް ބޮޑަށް މާކްސް ދަށްކޮށްލާ ކަމެއް. އެހެންވީމަ، އަބަދުވެސް ވިސްނަންވާނެ މާކްސް އުނި ނުވާނެ ގޮތަކަށް. މާކްސް އުނިވާނެ އަހަރުމެން މި ކިޔަނީ މީގަ އޮންނަން ވާނެ މައިގަނޑުގެ ކިތައް ޕެރެގްރާފް؟ ތިނެއް ހަތަރެއް. ޕެރެގްރާފް އޮންނަން ވާނެ. ދެން އޮންނާނެ ފަށާ ޕެރެގްރާފާ ނިންމާ ޕެރެގްރާފް. އެހެންވީމަ، ފަށާ ޕެރެގްރާފާ ނިންމާ ޕެރެގްރާފާ މައިގަނޑުގެ ތިން ޕެރެގްރާފާ ލައިގެން މުޅި ޖުމްލަ މި ރިކައުންޓުގަ އަހަރުމެން މި ލިޔަނީ ފަސް ވަރަކަށް ޕެރެގްރާފް. ފަސް ޕެރެގްރާފް ހަމަ. ފަސް ވަރަކަށްވެސް ނޫން، ހަމަ ފަސް ޕެރެގްރާފް. އެހެންވީމަ، އެ އެގްޒަމިނޭޝަނުން ފާހަގަ ކުރައްވާފަ ހުރި ކަންތައްތަކަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ ލިޔުމަށްޓަކާ. އޭރުން ނޫނީ އަހަރުމެންގެ މާކްސް ރަނގަޅު ގޮތުގަ ހޯދުމަށްޓަކާ، ރަނގަޅު ސްކޯއެއް ކުރުމަށްޓަކާ އަހަރުމެންނަށް ފުރުސަތެއް ނުލިބޭނެ، ރަނގަޅަށް މަސައްކަތް ނުކުރާ ކަމަށް ވާނަމަ. މި ސުވާލަށް ބަލާއިރު، މި ސުވާލަކީ ވަރަށް ފަސޭހަ ސުވާލެއް. އެއީ ވަރަށް ބޮޑަށް އަހަރުމެންނާ ގުޅޭ، އަހަރުމެންނަށް ވަރަށް ބޮޑަށް ކަށަވަރު މައުލޫމާތުތަކެއް ހިމެނޭ ކަހަލަ ސުވާލެއް. އެހެންވީމަ، މިފަދަ ފަސޭހަ ސުވާލަކަށް ލިޔާ އިރުގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. އެއީ ފަސޭހަ ސުވާލަކަށް ލިޔާއިރު، އެ ސުވާލުގެ ފަސޭހަކަމުން އެ ޖަވާބު ދޭއިރުގަ ކަންނެތްވެގެން ނުވާނެ. އެހެން ވެއްޖެއްޔާ އަހަރުމެންގެ މަސައްކަތަށް ލިބެންވާ ރަނގަޅު މާކުހެއް ނުލިބޭނެ. އެހެންވީމަ، ފާހަގަކޮށްލަން ހަމަ ޖަވާބު ރަނގަޅަށް ލިޔެފަ ހުރި ކުދިން ވެސް ރަނގަޅަށް ލިޔެފަ ހުރީ ވަރަށް ބޮޑަށް ސުވާލަށް ވިސްނައިގެންކަން. މިސާލަކަށް ބުނާނަމަ، މައިގަނޑުގެ ގިނަ ދެ ޕެރެގްރާފް. އެއް ޕެރެގްރާފް ބިނާކޮށްފަ މިއޮތީ ކުދިންގެ މައްޗަށް. އެ ރޭ މި ހަފުލާ ފެށިގެން ދިޔައިރުގަ، ރަސްމިއްޔާތު ފެށިގެން ދިޔައިރުގަ، ޝަރަފްވެރި މެހެމާނަށް މަރުހަބާ ދެންނެވުމުގެ ގޮތުން ކުދިން އެންމެ ފުރަތަމަ ވެސް އޮތީ ޅެމުގެ ހާރެއް ގަތާލުމެއް. އެއީ އެއްކަލަ ކުދިން ބޭނުންކޮށްގެން ޝަރަފްވެރި މެހެމާނަށްޓަކާ އެމީހުން މަރުހަބާގެ ރީތި އައިޓަމެއް ގެންދެވި. ވަރަށް ރީތިކޮށް ހަމަ ޅެމުގެ ހާރެއް ގަތާލުމެއް. އެކަލަ އަދަބީ އެއްޗަކަށް ވެސް ވާ ގޮތަށް މިހިރީ ގެނެސްފަ ބަސްތައް. އެހެން ބޭނުންކުރާ ބަސް އެއީ ވަރަށް ބޮޑަށް ހާލަތަށް، ވަރަށް ބޮޑަށް ސުވާލުގަ ބުނާ ކަންތަކަށް ނިސްބަތްވާ އެޔަށް މުނާސަބު ބަސް ކޮށާރަކަށް ވާން އެބަޖެހޭ. އެހެންވީމަ، ދެން އަނެއްކާ އެ ފުރަތަމަ މައިގަނޑުގެ ފުރަތަމަ ޕެރެގްރާފްގަ ހަމަ އެބަ ބުނޭ، މި ހަރަކާތް ހުށަހަޅާދިނީ ގްރޭޑް 5ގެ ދަރިވަރުންނޭ. އެހެންމަ މިހާރު އަޑުއަހަން އިންނަ މީހާޔަށްވެސް ނޫނީ ބަލަން އިންނަ މީހާޔަށްވެސް އެބަ އިހްސާސް ކުރެވޭ އައިޓަމް ހުށަހަޅާދިނީ ކޮން އުމުރު ފުރައެއްގެ ދަރިވަރުންކަން. ގްރޭޑް 5ގަ އުޅޭ ކުދިންގެ އުމުރު ފުރަޔަކީ ކިހާވަރެއް؟ 11، 12. ގާތްގަނޑަކަށް 11، 12. އެހެންވީމަ އަހަރެމެންނަށް އެބަ އެނގޭ ހަމަ ކުޑަކުދިންކަން އެ ހުށަހަޅާދެނީ. އެންމެ ތުއްތު ކުދިންނަށް ނުވިޔަސް އެ ކުދިންނަކީ ހަމަ ކުޑަކުދިންކަން. އެވެސް ވަރަށް މުހިއްމު ކަމެކޭ މި ބުނީ. ފާހަގަކޮށްލަން ޖެހޭނެ އެހެން ރަނގަޅަށް ގެނެވިފަ ހުންނަންޏާ. އަނެއްކާ އެއަށްފަހު ދެން އޮތީ އެއްކަލަ އަހަރެމެން ކީންތަ ރިކައުންޓުގަ ވަރަށް މުހިއްމު ވާނޭ ގުޅުވަދޭ ބަސްބަހާ ލަފުޒުތަކާ އަކުރުތައްވެސް ގެންނަ. އެހެންވީމަ ދެން އަހަރެމެން މި ޖުމްލަ ގުޅުވާލުމަށްޓަކާ މި ބޭނުންކުރާ އެއަށްފަހު ދެން އޮތީ. މީވެސް އިތުރު ބާރަކަށް ވެގެން ދިޔައޭ. އެއަށްފަހު ދެން އޮތީ އެބަޔަކަށްޓަކާ އެރެއަށް ޚާއްޞަ ކުރެވިފައިވާ ޕޯސްޓުން ހުވާކުރުމެއް. ދަރިވަރުންނަށް ހުވާލާދެވޭ. ހުވާ ކުރުމޭ ބުނެފަ އެއާ ގުޅުވައިގެން މި ގެންނަނީ ކީކޭ؟ ދަރިވަރުންނަށް ހުވާ ލާދެއްވީ މިވަނީ މީހެކޭ. ދޯ؟ ސްކޫލުގެ އިސްލާމް މުދައްރިސް އާލިމާ މުހައްމަދު. އެކަލަ ހުވާލާދެއްވި. އަދި ހުވާލާދިނުމާއެކީގަ މި މީހުން ހަމަ ހުވާގެ އިގުރާރެއްތާ އެވީ. އެ ވާހަކަ ދެން ޖެހިގެން އަންނަ ޕެރެގްރާފްގަ އެބައާދޭ. ޕޯސްޓުން ހުވާކުރުމާ އެކު މަގާމުގެ އިގުރާރުގަ ސޮއެކުރަމުން އޮތޭ. އެއްކަލަ ހުރިހާ ދަރިވަރުން މި އިގުރާރުތަކުގަ ސޮއެކުރި. އެ ވާހަކަ ވެސް މި ބުނީ ދޯ. ދެން މި ކުދިން ސޮއެކުރުމަށް ފަހުގަތާ ދެން އެމީހުންނަށް އެ ހަނދާނީ ލިޔުމާ އެއްޗެއް. ވަރަށް ރީތިކޮށް އެއްވާހަކަ އަނެއްވާހަކަ ގުޅިގެންނޭ މިއޮތީ އައިސް. ސޮއެކޮށް ނިމުމުން ދެން އޮތީ ހަނދާނީ ލިޔުން އެ ދަރިވަރުންނަށް ހަވާލުކުރުމޭ. މި އެއްވާހަކަ އެއް ޖުމްލަ އަނެއް ޖުމްލައަށް ގޮއްސަ އަނެއްކަ މި އަންނަނީ ގުޅުވާކުރޭ. އެއަށްފަހު ދެން އޮތީ ޝަރަފުވެރި މެހުމާނުގެ ވާހަކަފުޅު ދެއްކެވުމޭ. ވަރަށް ބޮޑަށް ބަރޯސާވެގެންނޭ މިދަނީ އެއް ޖުމްލަ އަނެއް ޖުމްލަ. އަދި ވަރަށް ބޮޑަށް އެބަހުއްޓޭ ގުޅުވާކުރާ ލަފުޒު ބޭނުންކޮށްފަ. އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ ޔަގީންކަމާއެކު އަޒުމެއް އޮވެގެން ކަންކަމާ ކުރިމަތިލުމަށާ އެ އަޒުމުގަ ކުރިއަށްދިއުމަށް ނަސޭހަތްތެރިވިއޭ. އެމަނިކުފާނުގެ ވާހަކަފުޅަށްފަހު ޖަލްސާ ނިމުނީ ސްކޫލްގެ ލަވައިންނޭ. މިއޮތީ. ދެން މިތާ މި ޖުމްލަ މިހެން ގެނައުމުގެ ބަދަލުގަ ރަނގަޅު ވިސްކަނެގެ އެމަނިކުފާނުގެ ވާހަކަފުޅަށްފަހު ދެން އޮތީ ޝުކުރު ދެންނެވުމޭ މި ބުނީ. ފުރަތަމަ ދޭ މަރުހަބާ ދެންނެވުން. އެހެންމަ ޖަލްސާ އާންމުގޮތެއްގަ ޖަލްސާތައް ނިންމާނީ ޝުކުރު ދެންނެވުމުން. އެހެންމަ އެތާނގަ ޝުކުރު ދެންނެވުން އައިސް ޖަލްސާ ނިމުނީ ސްކޫލްގެ ލަވައިންނޭ ނަމަ ވަރަށް ރީތި. އެހެންނަމަވެސް މީ ރަނގަޅަށް މަސައްކަތްކޮށްފަ އޮތް ރަނގަޅު ކުއްޖެކޭ މި ޖުމްލަތައް ވެސް މައިގަނޑުގަ ޕެރެގްރާފްގަ ވަރަށް ރީތިކޮށް ގުޅުވަދީފައޭ މިހިރީ. އެހެންވީމަ ހަގީގީ ރިކައުންޓު ލިޔާ އިރުގަ ހަމަ ތިޔަ ކުދިން ވިސްނަން ވާނެޔޭ މިގޮތަށް މަސައްކަތް ކުރެވޭތޯ، މި ބުނި ކަންތައްތައް ފުރިހަމަ ކުރެވޭތޯ. ކޮންތަނެއްގަ އޮތް ހުވާކުރުމުގެ ރަސްމިއްޔާތަކަށް މިދިޔައީ؟ ޗަވިޔަނި އަރިޔަދޫ ސްކޫލްގެ ސީނިއާ ޕޯސްޓަށް ހޮވުނު ދަރިވަރުން ހުވާކުރުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަކީ ޗަވިޔަނި އަރިޔަދޫ ސްކޫލްގެ ސީނިއާ ޕޯސްޓަށް ހުވާކުރުމުގެ ރަސްމިއްޔާތު ދޯ. ދެން އެހެންވެ މި ރަސްމިއްޔާތަށޭ މިދިޔަ. އެހެންވީމަ އެނގުނިއްޔޭ ކޮން ތާކަށްކަން، ކީއްވެގެންކަން މިދިޔައީ، ކިހިނެއްކަން މި ވީ، އެއީއޭ އެންމެ މުހިއްމު ކަމަކީ. އެބައި މި ގެނައީ ކޯޗަކަށް ފެށުމުގަ. ދެން މައިގަނޑުގަ ދެންމެ ކިޔާދިން އިރުގަ މި ކުރި ކަމަކީ މައިގަނޑުގެ ޕެރެގްރާފް ގެންނަން ވެގެން މައިގަނޑުގެ ކޮން ޕެރެގްރާފެއްގަ ދައްކަފަ މިހިރީ އެ ޕެރެގްރާފަކަށް އެކަށީގެންވާ ވާހަކަ. އެގޮތުން މި ޕެރެގްރާފްތަކަ މިސް ދެންމެ މި ކިޔާލަދިން ވާހަކަތައް ހިމަނާފަ މިހިރީ. އޭގެ އިތުރުން ދެން އަހަރުމެން ބަލާލާއިރުގަ ރިކައުންޓުގެ ނިންމުމުގަ ތިކުދިން ރިކައުންޓުގެ ނިންމުން ކިޔާލަ ދީފި މިތާ ރިކައުންޓުގެ ނިންމުމުގަ ބަލިކަށި ގޮތަކަށް ގެނެވިފަ އެ ހުރިކަމަށް ފާހަގަ ކުރައްވާފަ އެބައޮތޭ އެއްކަލަ ރިޕޯޓުގަ. އެހެންވީމަ ރިޕޯޓުގަ މިދަރިވަރު ބަލިކަށި ގޮތަކަށް މި ނިންމުން ގެނެސްފަ އޮތީމަ އަހަރުމެންނަށް މި ފާހަގަ ކުރެވުނީ ކޮންކަމެއް ހެއްޔޭ؟ މި ރަސްމިއްޔާތުގެ ނިންމުން ގެންނައިރުގަ އަހަރުމެން ލިޔާނީ ކިހިނެއް ހެއްޔޭ؟ ކޮން ގޮތަކަށް ކޮން ކަންތައްތަކެއް އަހަރުމެންނަށް މީގަ ލިޔެލާނީ؟ އެ ރަސްމިއްޔާތާ ބެހޭގޮތުން އެ ކުރެވުނު އަމިއްލަ ތަޖުރިބާ މާ މި ކުރުކޮށްލިޔެފަ ދެން މާ އަވަހަށް މިއޮތީ ނިންމާލާފަ. އެ ސަބަބަކީ ދައުލަތުގެ އެހާ މަތީ މަގާމެއްގަ ހުންނެވި ބޭފުޅަކު މި ރަސްމިއްޔާތަށް ޝަރަފުވެރިކޮށްދޭން ވަޑައިގަތުމެއް. އެހެން ނިންމާލީމަ މާ ކުރުކޮށްފަ އެ ނިންމުން އޮތީމަ. މާ ކުރުކޮށް. މީގަ ވަރަށް ރީތި ޖުމްލައެއް އެބަ އިނގޭނު މަލާކު. އެ ޖުމްލައަކީ މި ރަސްމިއްޔާތަކީ ފަހުގެ ތާރީޚެއްގަ ސްކޫލްގަ ބޭއްވުނު އެންމެ ކާމިޔާބު އެއް ހަފްލާއެއް. މިހެން ދަރިވަރު އެބަ ލިޔެފަ. އެހެންނަމަވެސް ނިންމާލުމުގަ ޖެހޭނެ އަދި އަހަރުމެން ގެނެސްދޭން މީ ކޮން ރަސްމިއްޔާތެއްކަން. މި ރަސްމިއްޔާތު މިހާ ކާމިޔާބުކަމާއެކީގަ ނިމިގެން ދިޔައިމަ އެކަން ފާހަގަކޮށްލަން ޖެހޭނެ. އަދި ރަސްމިއްޔާތާ ބެހޭގޮތުން އަހަރުމެން އެ ބުނި އެއްޗެއްގަ، ބުނި ބުނުމެއްގަ ވަރަށް ބޮޑަށް ބުނުމުގަ އެ ދޭންޖެހޭ މެސެޖު ރަނގަޅަށް ބަޔާންކޮށްދޭން ޖެހޭނެ. އެހެންވީމަ މެސެޖުގެ ބައި މި މަދުވަނީ. އަހަރުމެން ދޭން ބޭނުންވާނެތާ މި ރަސްމިއްޔާތާ ބެހޭ ގޮތުން މެސެޖެއް. މިސާލަކަށް މިރޭ މި ހުވާކުރެވުނު ދަރިވަރުންނާ ބެހޭ ގޮތުން، މިރޭ އިސްވާރުންގެ ގޮތުގަ އެ ތިބި ކުދިންނާ ބެހޭ ގޮތުން ކޮން މެސެޖެއް ބުނެލަން ވާނެތާ؟ އެހެންވެގެން ނިންމުމުގަ އެބައި މަދުވެގެން މިދަނީ. މިއަދުގެ ފިލާވަޅުގަ މި ދެއްކުނު ވާހަކަޔަކީ ކުރިދުވަހުގެ ފިލާވަޅުގަ ވެސް ދެއްކުނު ވާހަކައިގެ އިތުރު މައުލޫމާތު، އިތުރު ތަފްސީލުތައް އަދި ތިޔަ ކުދިންނަށް މި ގެނެސްދެވުނީ ނަމޫނާތަކެއް. މީގެ އިތުރުން މިއަށް ހަމަ އެގްޒަމިނޭޝަންގެ ރިޕޯޓުގަ އެބޭފުޅުން ފާހަގަކުރައްވާފަ ހުރި ކަންތައްތަކެއް ވެސް ހިއްސާކޮށްލެވުނު. އެހެންވީމަ، ކުރީ ދުވަހުގެ ފިލާވަޅާ، މި ފިލާވަޅާ، ދެ ފިލާވަޅު އެއްކޮށްލީމަ، ވަރަށް ބޮޑު އެއްޗެއް ތިކުދިންނަށް އޮޅުން ފިލާނެ. އެހެންވީމަ، މިސް އުއްމީދު ކުރަނީ މި ލިބުނު މައުލޫމާތުތަކުން ތިކުދިންނަށް ވަރަށް ރަނގަޅަށް ހަގީގީ ރިކައުންޓު އެނގިގެން ހިނގައްޖެ ކަމަށް. އެހެންވީމަ، މިއަދުގެ ފިލާވަޅު މި ނިންމާލަނީ. އަޑުއަހަން ތިބި ކުދިން ވެސް ހަމަ މި ކުލާހުގަ ބައިވެރިވި ކުދިންނެކޭ އެއްގޮތަށް ހަގީގީ ރިކައުންޓު ލިޔާނެ މައުލޫމާތު ކޮޅެއް ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަމު. އެކުދިންނަށް ވެސް ވަރަށް ފައިދާހުރި މައުލޫމާތަކަށް މިއަދު މި ދެވުނު މައުލޫމާތަށް ވާނެ ކަމަށް. މިއަދުގެ ކުލާސް މިހިސާބުން ގަޑިވެސް ޖެހުމާއެކު ނިންމާލަނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިހާހިސާބުން މިއަދުގެ ޕްރޮގްރާމް މި ނިންމާލަނީ. އަންނަ ހަފްތާގަވެސް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ ބައްދަލުވެލުމަށް. ކުލާހުގަ ފިލާ ނަންގަވާ ދެއްވީ ހުޅުމާލޭ ސީއެޗްއެސްސީގެ ލީޑިން ޓީޗަރ ނާހިދާ މުޙައްމަދު ނާހީ މިސް އަދި ދަރިވަރުންނަކީ މަލާކު އަޙްމަދު އާސިފް އަދި ޔޫސުފް މުޙައްމަދު. ޕްރޮގްރާމް މި ހުށަހެޅީ އަޅުގަނޑު އަސްމާ މޫސާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.